짜치. 아우 이트 다마스토. 우 우와. 와, 이걸 어떻게 뚫냐. 아, 마름 생겨갖고 씨. 이트 아 짜까 씨. 짜치. 다마스토. 아, 이런 게 아닌데. 어쨌든 바마스트, 셰일핀 바마스트로 잡았습니다. 지금 세팅은 GTR 피싱의 바마스트 암에 셰일핀 4인치 3번 머드 브라운 컬러 9개를 체결해서 사용 중입니다. 와줘서 고맙다. 내 음료수. 우와. 우와. 아, 우와. 시원하겠다. 아이씨. 아이씨, 손으로 잡으려다가 말았네. 응. 아, 나 바마스트 힘드네. 아, 미련 생겨가지고 씨, 놀 수도 없고. 이트 아우 씨야. 야. 어차피 물에 들어갔다 나왔잖아. 들어가. 이씨, 그냥 들어가면 되는 거 아니야? 이거 갈수록 심한데.
아니 저 끝단에서 갑자기 채비가 확 가벼지더니 봤더니 막 꿀렁하고 내려가더라고. 안 걸렸었는데? 안 걸렸어. 바늘 하나도 안 걸렸어. 오늘 그래도 고기 2마리 잡았냐 이걸로? 2마리. 고기 2마리 잡고 물에 빠진 거 하면 나오겠네. 채. 짜짜. 아! 이번에도 그냥 묵직했나 본데? 묵직했어 그냥. 왜 아까처럼 두 다리 쪼그리고 무릎 꿇고 안 하는데 없어 보여서? 동작이 느리더라고. 너 이제 손목으로 안 하고 이렇게 한다. 아, 또 왔어. 동작이 느리더라고. 너 이제 손목으로 안 하고 이렇게 한다. 아, 또 왔어. 와우! 어유 고기 잘 나오네? 아, 씨. 야 턱에 걸렸다. 아, 먹은 건가? 아, 턱에 걸렸어 지금. 야 무릎공이. 아! 후! 어우 네, 여러분. 지금 계속 사이드 치다가 혹시 몰라서 정면에 2번 던졌는데 2번 다 바로 바이트가 나고, 저 송 PD님 근접샷 안 찍어도 돼요. 제발요. 정상적으로 찍자고요. 그래서 한 마리는 보시다시피 한번 빠졌고, 지금 바로 다시 캐스팅해서 하나 나왔습니다. 역시나 세팅은 블레이드가 달린 알라바마 프레임에 쉐일핀 4인치 계속 세팅은 그대로고요. 바로 오픈워터 하드바텀에서 바닥 찍기 전에 이렇게 해서 흔들어주고 오니까 우악스럽게 무중력 바이트로 물어준 뺐습니다. 예스!